สวัสดีค่ะ มาพบมาเจอกันอีกแล้วค่ะ มื้อนี้ไปเลาะสวนยาง เอาปุ๋ยไปส่งคนงานพู้น อำเภอศรีวิไล จังหวัดบึงกาฬพู้นล่ะค่ะ ไปจอบเบิ่งก่อน เขาเจ้ากรีดยาง เลาะท่งเลาะท่าไปนี่ล่ะมื้อนี้ บ่ได้มาดนแล้ว ฝนตกฟ้าลง มาเบิ่งใบยางมันสิเขียวแล้วบ่ ใส่ไปแล้วหนึ่งรอบ เอารอบที่สองมาส่ง ตามชีวิตเนาะ ก็ชีวิตบ้านๆ หากินหายาก มีพออยู่พอกิน ไม่ขัดสนเดือดร้อนนะคะ เออโตไว้ก่อน เป็นเกษตรกรมาทั้งชีวิต เดินทางค่ะ ลืมเอาขาตั้งกล้องไป นี่ไปกับเขาเจ้าไปให้ถ่ายขา X ขา Y มาลงทะเบียนยางนำ ต้องโหลดเอาแอปอิหยังเพิ่นล่ะ โหลดแอปแล้วก็ได้มาวัด บ่ได้ถ่ายให้เบิ่งเนาะ บ่ได้เอาใส่ต่อให้เบิ่ง ขา X ขา Y ไปก็คือสิฮู้แล้วล่ะเนาะค่ะ เลี้ยวเข้าสวนแล้วจ้ะ เลี้ยวเข้าสวนแล้ว วันนี้คนงานไม่อยู่นะคะ มาจอบมาหลกเนาะค่ะ หลกเนาะค่ะ บ่มีไผถ่ายให้ก็เลยบ่ได้ถ่ายเนาะค่ะ หลายๆ เนาะค่ะป้า จอดไว้นี่ เดี๋ยวเอาปุ๋ยไปลง แต่เขาสิใส่มื้อใดล่ะ ฝนหยุดตกพู้นล่ะ ย่านน้ำฝนพาปุ๋ยไหลหนีว่าซั่น ปลูกไว้นำคูสระนี่ล่ะ เนาะค่ะป้า เนาะค่ะบ้าน มาเบิ่งก็งามอยู่จ้ะ น้ำฝนเต็มกระโปะเลย ฝนตกคู่มื้อเขาเจ้าว่า เบิ่งแน่พู้น ยางมีเคิ่งหนึ่ง น้ำฝนมีเต็ม มันไหลลงทั้งอันลำต้นหมด มันบ่เข้ากระโปะแหม มันเลยบ่เต็ม จักมื้อใดล่ะเขาเจ้าสิจก ยังบ่ทันจกอยู่ สามสี่มื้อแล้ว สงสัยเขาเนี่ย ญาติเอายามน้ำฝนว่าฝนมื้อแลงมาฝนตกทุกคืน ก็เลยบ่ค่อยได้เบิ่งทรง รอบนี้เอาปุ๋ยขี้ไก่ชีวภาพมาบำรุง งวดก่อนน่ะใส่ยูเรียไปแล้ว ใส่เคมี บ่ได้ใส่นำเขาหรอก เขาว่าเขาสิใส่เอง ก็เลยเอาไปส่งไว้ ไปย่างเลาะเบิ่ง ตางไปเยี่ยมอันคุณป้านั่นล่ะ คุณป้ากัญญาหั่นล่ะ ไปถ่ายมื้อนั้นลง เอาคลิปมาลง เพิ่นนั่งอยู่ฝาเฮือนนั่นล่ะ ถ่ายมื้อเช้ามื้อแลงมาเพิ่นผัดเสียชีวิตไปปะซ้ำ ยังดีเนาะ ยังทันมาถ่ายซั่นดอก คนนั่งอยู่ดีๆ อยู่ เพราะว่าเมื่อยไตวายฉับพลัน มันจะข่าวบ่ดี ก่อนสิไปเยี่ยมก็มาเลาะสวนปาล์มสวนยางนี่ล่ะนี่ เบิ่งแน่พู้นน้ำ เขาเจ้ากรีด เขาเจ้าก็สิเทเอาซะก่อนแล้วบ่ส่งน้ำ ยางลงราคาแฮงๆ ว่าหั่นพ่อใหญ่ข้อยเพิ่นเป็นเจ้าขาย เป็นเจ้าขายลำยาง เขาให้จักแสน เขาให้ 300,000 ต้นยาง 10 กว่าไร่ ลูกชายโทรมา หายบ่ให้ขาย กรีดกินไปภาษากัน เงิน 300,000 สิกินได้ดนปานใดว่าซั่น ขายไปเฮ็ดหยัง เจ้าปลูกไม้ไหวอยู่บ่ว่าซั่น ก็เลยเซา ลูกเมียบ่พร้อม เพิ่นก็เลยเซา เพิ่นสู้เสียงส่วนหลายบ่ได้น่ะนะ เสียงในครอบครัวส่วนหลายบ่ยอม เฮากับประชาธิปไตยเด้เนาะ ยกมือเด้ เสียงในส่วนหลาย คือซื้อรถซื้อเรือคือกัน สิเอาสีใด เสียงใดส่วนหลายก็ยกมือก็ชนะ เป็นจั่งซี้ประจำเฮือนข้อยหั้น เสียงส่วนมาก สิเอาแต่อำเภอใจผู้เดียวบ่ได้ ขนาดแม่เป็น มีแม่นี่ล่ะเอาแต่ใจแหน่จักหน่อย คนอื่นเขายอม แต่คนอื่นน่ะไม่ยอม เอาเปรียบหมู่หรือเปล่า บ่ได้เอาเปรียบเลย คนคิดเป็นเนาะ คนคิดไกลคิดยาว ย่างชมไปนำกันค่ะ พุ้นเด้ ตูบน้อยเขาเจ้าไปปลูกพุ้น เถียงเก่ามันโปะกินเบิดละ มันล้มลงแล้วเอาสังกะสีมามุงใหม่ เฮ็ดเอาโลดเด้อซั่นดอก บ่ได้ไปเฮ็ดให้เด้อ มันยาก เขาก็พอได้นั่งพัก ยุงหลายหลาย เขาได้ใส่หมวกตาข่ายหั่นล่ะ เถียงนาน้อย ฝนตกพอได้สน ไปหาเลาะ โดนๆ จั่งไป เข้าไปเบิ่ง เบิ่งยุง มีแต่ยุงหลาย ถ้าจะใส่เสื้อขาวไป ยุงมันบ่จับปานใด เสื้อดำนี่เด้อ มื้อนี้บ่ลืมขาตั้งกล้อง ขาตั้งกล้องยาวไปนำมื้อนี้ แบกไปนำ ลูกน้องก็บ่อยู่ เขาบอกให้ลงปุ๋ยไว้ให้โลด เดี๋ยวสิไปใส่ เขาเจ้าว่า เขาบ่ให้เฮ็ดนำดอก ถ่ายยาวอยู่คลิปนี้ 12 นาที 11 วินาที ถ่ายอันละเล็กละน้อยมาต่อเอา เพราะว่ามันถ่ายยาวมันบ่ได้ดอก ยาวเพื่อสิได้ 10 นาทีเนาะ ยางก็งามอยู่ค่ะ คันฝนบ่ตกก็สิเต็มโป๊ะไว้อยู่ เพราะว่าน้ำฝนมันพาไหลหนีหมด ไปเห็นผลงานเจ้าของแต่ตอนนั้นปลูกยางว่าแม่นอายุเท่าไหร่ อายุ 40 ประมาณ 40 ปี 38 40 หาเงินกำลังได้ตอนค้าขายเนาะ ตอนปลูกยางนี่ ชีวิตแบบว่าสู้อยู่ค่ะ ตื่นแต่ตี 2 ตี 3 ลุกขึ้นมาอาบน้ำเนาะค่ะ ไปส่งตู้ ส่งเตียง ส่งพัดลม ตู้เย็น โทรทัศน์ ไปขายเงินผ่อนแน่ เงินสดแน่ เข้าไปเลาะขายอยู่ในสวนยางนี่แหละ เห็นเขาเจ้าปลูกก็เลย พอมีเงินก็เลยซื้อทีปลูกถิ่มไว้ บ่คิดว่าสิได้ผล คู่มื้อนี้ยางอันนี้ล่ะเป็นอันรายได้หลัก รายได้ประจำ ได้ใช้แต่ละมื้อแต่ละเว็น ดียังคิดไกลไว้ ปลูกยางแล้ว ปลูกยางได้ 3 ปี ก็มาปลูกปาล์มไว้ 3 หรือ 4 ปีนี่แหละ จำก็บ่ได้ จักเว้าหยังให้หมู่ฟังดอกเนาะ ชีวิตชาวไร่ชาวนา เกิดมากับพ่อแม่พาเฮ็ดนา จะเป็นสาวผู้บ่าวมาเล่นนำ เขาว่ามาสาวกรุงเทพฯ สาวกรุงเทพฯบ่ ว่าซั่น คือผิวขาวแท้ โอ้ย คนบ้านนอกก็ขาวได้ คันขาวนำกรรมพันธุ์เนาะ กลับเลย บ่ได้เอาถ่ายฮอดหื้นอันลูกน้องกรีดยางให้เบิ่ง เพิ่นลงปุ๋ยลืมถ่าย ขากลับฝนตกดิน ฝนตกแฮงเด้มื้อนั้น รถเจ้าเปิดไฟ หิวข้าวแล้ว มื้อนี้สิไปแวะร้านข้าวมันไก่ ถ่ายหยังก็มีแต่คนเหลียวเบิ่ง หน้าด้านเอาเนาะพี่น้องเนาะ มันถ่ายแบบนี้ใครอยู่นี่ ถ่ายอยู่ในรถในเรือมันก็บ่เป็นตาเบิ่งปานใด การเดินทางนี่แหละ กลับมาทางพี้ละ คำตากล้าบาดนี้ ออกจากบึงกาฬศรีวิไลแล้ว รถมาบ้านแล้ว ฝนตกแฮง ไปเรื่อยๆ มันสิตกฮอดบ้านบ่ ก็เลยถ่ายเบิ่ง เป็นบางช่วงบางตอนค่ะ ถ้าถ่ายแต่อ้อแต่พุ้นก็ 30 นาที 40 นาทีนี่ล่ะ ฮอดเฮือนแต่สวนยางมา เกือบชั่วโมง 40 45 นาที คันรถบ่ติด คันแล่นรถได้ก็ประมาณ 40 45 นาที ถ้ารถติดแล่นบ่ได้ก็ชั่วโมงหนึ่งเนาะค่ะ ก็ไกลอยู่ อำเภอศรีวิไล อยู่กับตัวอำเภอศรีวิไล สวนยางก็อยู่เขตเทศบาลพอดี ฮอดทางเข้าเฮือนละ เลี้ยวลงแล้ว โอ้ ตกแฮงอยู่ อยู่บ้านเฮาก็ได้ นึกว่าสิตกอยู่แต่ทางพุ้น ฮอดบ้านแล้ว ฟ้าฮ้องหึ่มๆ จั่งซี้ล่ะ เที่ยวไปขายของคือกัน ลุกแต่ดึกๆ ตี 3 ตี 4 ตี 4 ลุกอาบน้ำอาบหยัง ตี 5 ก็ออกเดินทางไปแจ้งบึงกาฬพุ้นล่ะ ไปขายแถวบึงกาฬพุ้นล่ะค่ะ อำเภอ จังหวัดบึงกาฬ อำเภอใด ฮอดโซ่พิสัย โพนพิสัย ปากคาด ติดเขตนครพนมก็ไป ไปไกลอยู่ ไปหลายหม่องหลายที่ ก็สิบากบั่นมาส่ำนี้ ส่งลูกเรียนสองคน จบปริญญาตรี สู้อยู่ค่ะ ลูกเรียนจบแล้วก็เลยปล่อยวาง